김해 유라에 드디어 한우 88 도매장이 오픈했습니다. 1등급 아니면 8,800배 환불이라니 믿고 먹을 수 있겠죠? 고기는 직접 고르는 시스템으로 원하는 중량만큼 고르고 고기 색깔이 선명한 게 아주 먹음직스러워요. 소고기를 이 가격에 먹을 수 있으니 부담이 없어요. 이 집은 된장술밥이 기똥차더라고요. 뜨끈하게 끓여진 된장술밥 한 술 떠먹으니 느끼함이 싹! 소고기뿐만 아니라 돼지고기도 있어 다양하게 즐길 수 있어요. 질 좋은 소고기 저렴하게 드시고 싶다면 한우 88 도매장 추천합니다.